বাদশাহ মালে মস্ত, মা গরিব হালে মস্ত। বাদশাহ মালে মস্ত, মা গরিব হালে মস্ত। খুবরুয়া নাজে মস্ত, আশেকা দিদারে মস্ত। রাবিয়া বসরির জমানাত প্রধানমন্ত্রী আছিল, স্বরাষ্ট্রমন্ত্রী আছিল, পররাষ্ট্রমন্ত্রী আছিল, হত সচিব, কোটিপতি। কিয়ার নাম হনিকিয়ে জানে না? আল্লাহ ফরমাদ্দে, আঁই জীবিত, আগেও আছিলাম, এখনো আছি, সামনেও থাইক্যুম। আমার কোরআন হর আমার কালাম। আঁর যেন মৃত্যু নাই, আমি যেন চিরঞ্জীব। আর কোরআনর সাথে যারা সম্পর্ক, তারা মরিয়রও জিয়াতা। আলহামদুলিল্লাহ। রাবিয়া বসরি এন্তেকাল অইয়ে, ইমাম গাজালি রহমতুল্লাহ আলাইহি লেখেদ্দে, ফেরেস্তা হদ্দে, "من ربك؟" রাবিয়া বসরি হদ্দে, "তোরার ঘর হডে?" সুবহানাল্লাহ। এ মাইয়াফুয়া নে মরতফুয়া? উদা মরতফুয়া অইবো না বা। ফেরেস্তা অলে হদ্দে, ইবা তো ফাইনাল ফরীক্ষা। দুনিয়ার ফরীক্ষা 25 সালত ফেল অইলে 26 সালত দিত ফারে। ফরীক্ষা ইবার মাইধ্যে তো, কবরর ফরীক্ষা ইবার মাইধ্যে তো ফেল অইলে আর উগ্গা 26 নাই। এই ফরীক্ষার মাইধ্যে যদি মানুষ ফেল অই যাগই, কুটি কুটি বছর কবরত মানুষ অলত্তু জাহান্নামর গারাত মাইধ্যে সময় হাডন ফরিবো। এই ফরীক্ষার মাইধ্যে ফেল অইলে আর উগ্গা ফরীক্ষা দিবার হনো সুযোগ নাই। আঁরা এত মাইনষত্তু প্রশ্ন গইজ্জি, "من ربك؟" সমস্ত মানুষ বেগ্গুন মাথা অইতে ঠেং ফইয্যন্ত চুলত কেশর গুরা গুরায় ঘাম বাইর অই যাগই। ইবা হন মহিলা? "من ربك" হনর সাথে সাথে নরম আনি নাই। আঁরাত্তু উল্টা প্রশ্ন গরদ্দে, তোঁয়ারার বাড়ি হডে? সুবহানাল্লাহ ন হইবা নে? দেইখ্যো। ফাগল! আল্লাহর ফাগল বানা হলো। রসুলরে কাফের অলে হদ্দে, ইবা ফাগল। আল্লাহর রসুলে হদ্দে, আল্লাহ আঁরে তো ফাগল ডাকে। হদ্দে তুই হার ফাগল? হদ্দে আঁই অনরে। হদ্দে ফাগল ডাইলে আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ন হইবা নে? এইল্লা ফাগল হদ্দে। বেদিশা ফাগল অইলে সমস্যা। ফাগলর গুষ্টি হইবা এত্তে। হদ্দে "من ربك", রাবিয়া বসরি হদ্দে, তোরার বাড়ি হডে? সুবহানাল্লাহ। ফেরেস্তা অলে হদ্দে, ইবা হন? সুয়াল গইজ্জুম আঁরা। আঁরাত্তু উল্টা প্রশ্ন গরেদ্দে, ইবা হন মহিলা? رب تیرا کون، دین تیرا کیا ہے، وہ شخص کون ہے جو تیرے پاس ہے؟ সুয়াল গরনর সাথে সাথে রাবিয়া বসরি হদ্দে, তোরার বাড়ি হডে হ চাই। ফেরেস্তা অল আশ্চর্য অইয়েরে হদ্দে, ইবা হন মহিলা? ফুরুষ অইতে এক্কান বুঝা যাইতো, উগ্গুয়া মহিলা মানুষ। আঁরারে উল্টা প্রশ্ন গরের, "من ربك" হইয়ার, তোঁয়ারার বাড়ি হডে হর। ফেরেস্তা অলে হদ্দে, ওবা মহিলা, অনর ফরিচয় তো ন জানি, কিন্তু আঁরার বাড়ি হডে ফুছ গইত্তো লাইগ্যো। আঁরার বাড়ি নাই, আঁরা হলাম আল্লাহর ফেরেস্তা। রাবিয়া বসরি হদ্দে, আল্লাহর ফেরেস্তা দে বুঝিলাম, আইস্যো হত্তু হ। সুবহানাল্লাহ হইবা না? ফেরেস্তা অলে হদ্দে, ই হন্ডিক্যা মহিলা বা? ই হবরত মাইধ্যে কে আঁরাত্তু জেরা গরে? আঁরা গুনত্তু ফুছার গইল্লে, "من ربك", হদ্দে আধা দিয়েরে ফান টান ফেলাই আইস্যি, আঁর ফুয়াইন সুয়াইন দি নাকি আঁর ফুয়ারে দিয়ে নে। কিন্তু চিন্তা গরিবো। রাবিয়া বসরি হদ্দে, তোঁয়ারা ফেরেস্তা দে বুঝিলাম, হত্তু আইস্যো কেনা হ। ফেরেস্তা অলে হদ্দে, আঁরা আইস্যি দে আসমানত্তু। আল্লার হুকুমে অনত্তু ফাইনাল ফরীক্ষা লইবল্লা হবরত আইস্যি দে আঁরা ফেরেস্তা। রাবিয়া বসরি হদ্দে, তোঁয়ারা ফেরেস্তা তে বুঝিলাম, আল্লার তরফত্তু আইস্যো দে বুঝিলাম। হত্তু আইস্যো? হদ্দে আঁরা আসমানত্তু আইস্যি দে। রাবিয়া বসরি হদ্দে, আসমানত্তু জবিন লই হদ্দুর দূর হ? সুবহানাল্লাহ। স্বাভাবিক যদি উগ্গা মানুষ আসমানত্তু জবিনত আইলে হত দিন লাইবো হ? হদ্দে 550 বছর লাইবো। স্বাভাবিক আইলে। হদ্দে ওয়া ফেরেস্তা, আসমানত্তু জবিনত আইস্যো দে 550 বছরর রাস্তা তয় গরি, আল্লারে ভুইল্লো না? হদ্দে আঁরা আল্লারে ন ভুলি। আঁই হন চিনো নি? আঁর হায়াতে জিন্দিগি 30 রমজানর মইধ্যে আঁই সকালে দুফুর ফইয্যন্ত, সূর্য ডুফন ফইয্যন্ত এক খতম দিতাম, রাতি এক খতম দিতাম। যেদিন ঈদর চান উলিবো, আঁই রাবিয়া বসরিত্তু রমজান মাসর মইধ্যে 60 খতম অইতো। সুবহানাল্লাহ। হ খতম? 30 দিন, দিনত এক খতম, রাতি এক খতম, 30 দিনে 60 খতম। হদ্দে আল্লার রহমতর ফেরেস্তা, শুনো, সকালে এক খতম, বিকালে এক খতম, 30 দিনে 60 খতম। তারফর দিন ঈদ অইবো, ঈদর রাতি এক খতম। হ খতম অইয়ে? 61 খতম। 61 খতম আঁই শুধু রমজানর মইধ্যে দিতাম দে এক মাসত। আমার বাম সাইডে সিনার ভিতর আল্লার 30 ফারা কোরআন এডে জমা আছে। আঁই যেদিন অইতে বালক অই, এদিন আমার জীবনত হনদিন নামাজ কজা ন গরি, তাহাজ্জুদর নামাজ কজা ন গরি, এশারকর নামাজ, আওয়াবিনর নামাজ কজা নয়। ফজরর নামাজ ছুড়ি সূরা ইয়াসিন শরীফ হনদিন ন ফড়ি ন থাকি। জোহরর নামাজ ছুড়ি সূরা রহমান হনদিন ন ফড়ি ন থাকি। আসরর নামাজর ফরে সূরা নাবা ন ফড়ি ন থাকি। মগরিবর ফরে সূরা ওয়াকিয়া ন ফড়ি হনদিন ন থাকি। এশারর ফরে সূরা মুলুক ন ফড়িয়েরে হনদিন ঘুম ন যাই। আসমানত্তু যদি জবিনত আইস্যো দে 550 বছরর রাস্তা তয় গরি যদি আল্লারে ন ভুলিলে, আমি রাবিয়া বসরি গাছর ছাল, গাছর ফাতা হাইয়েরে জিন্দিগি হাডাই দে বালা হনো হানার আশা ন গরি। আল্লারে আজিয়া 60 বছর ফইয্যন্ত ডাকি। এক গছ মেডির নিচে আইস্যি দে আল্লারে ভুইল্লো বুলি হন হারনে আঁত্তু সুয়াল গরর হ? সুবহানাল্লাহ। হদ্দে বা, তই আঁরা কেন গইত্তাম? হদ্দে তোঁয়ারা কেন গইত্তাম, আঁই কেনে জানি, আল্লাত্তু ফুছার গর, আঁই হন? সুবহানাল্লাহ। ফাগল অইলে অনে বাত ফাইবা। বেদিশা ফল অইতে ফাইদা নাই। বেদিশা ফল অই গিয়ে দে ব্যারিস্টারি pass, doctor degree pass, engineer pass, বউও ইঞ্জিনিয়ার। তই গেরামর ফোয়া, আর বউ কি এডে গেরামত আইয়ের ন বা? বউর নাম ম্যাডাম অই গিয়ে। ওর দিয়ে দে বৃদ্ধাশ্রমত। এডে কোয়ালত এসুয়ার, মেডিত এসুয়ার মারি হদ্দে, ফুতে এতুন টিঁয়া হরচ গরি এরে ব্যারিস্টারি কিল্লা ফরাইলাম। لندن کی ہوا دل میں لگی، ذکر خدا بھول گئی۔ لندن کی ہوا دل میں لگی، ماں پدر بھول گئی۔ کفر کی ہوا دل میں لگی، ذکر خدا بھول گئی۔ کفر کی ہوا دل میں لگی، ذکر خدا بھول گئی۔ রাবিয়া বসরি হদ্দে, আসমানত্তু জবিনত আইস্যো দে, দূর রাস্তা তয় গরি আল্লারে ন ভুলিলে। আঁই এক সিনামেডের নিচে আইস্যি দে, আল্লারে ভুল্লি বুলি আঁরে কেনে সুয়াল গরর? আল্লাত্তু এক্কানা ফুছ গরো, আঁই হন। ফেরেস্তা অলে হদ্দে, মালিক লে, অনে আঁরারে ফাটাইয়ন। যেই মহিলা আঁরা সুয়াল গইজ্যম দূরর হতা, উল্টা চাইরগুয়া সুয়াল আঁরাত্তু গইজ্যে। ফুসার গইজ্যে আর অনত্তু ফুসার গইত্তো হইয়্যে। আল্লাহ হদ্দে, ফেরেস্তা, ইবা আঁর রাবিয়া বসরি। আঁরে বেশি রাজি রাইক্যে, আঁর দরবারত বেশি চোগর ফানি ফেলাইয়্যে। আমার কুরআন রাইতে দিনে বেশাবেশি ফরিগিয়ে, তেলাওয়াত গরিগিয়ে। তাহাজ্জুদ এশার হনোদিন বাদ ন দে। আঁর বান্দি এক্কানা ঘুম যাইবো। জন্নতত্তু কাপড় লই যাই, রেশমি কাপড় লই যাই, আঁর রাবিয়া বসরিরে ফরিধান গরি দঅ। জন্নতত্তু বেড লই যাই, আমার রাবিয়া বসরির কবর, কবর নাই, জগৎ বানাই দঅ। জন্নতর বেড আনি কবরত মাইদ্যে আঁর রাবিয়া বসরিরে বিছাই দঅ। আমার রাবিয়া বসরি যেঁত্তে জন্নতি রেশমি কাপড় ফাইবো, জন্নতর যেঁত্তে আল্লাহু আকবর বেড ফাইবো, জিন্দেগির মাইদ্যে রাতিয়া ঘুম ন যায়, আঁর দরবারত মাইদ্যে হাইন্দে দে, এক্কানা আঁর বান্দি ঘুম যাইবো। وافتحوا له بابا إلى الجنة. জন্নতুল ফেরদৌসত্তু উগ্গুয়া জানালা হাড়ি দি রাবিয়া বসরির কবরর লইয়েরে সংযোগ গরি দঅ। وألبسوه عن الجنة وأفرشوه عن الجنة. জন্নতি পোশাক আর জন্নতি বেড যেঁত্তে ফাইয়্যে, জন্নতর লইয়েরে এক্কানা সংযোগ গরি দঅ। আল্লাহু আকবর, জন্নতর এসি বাতাস আইয়্যো, আমার রাবিয়া বসরি ঘুম যক, ডিস্টার্ব ন গইজ্যো। আমার রাবিয়া বসরির সুয়ালর জুয়াব আমি আল্লাহ, রাবিয়া বসরির তরফত্তু আমি আল্লাহ আরশত্তু তাই দি দিয়ুম। এই ফাগল বনো, হত ফাগল বনিলাম, হনো খবর আছে নি? کیسے کیسے تاجدار را لیا جب چل بسے، تن بدن سب گل گئی ہے، شکل صورت کیا ہوئی؟ حسن صورت چند روز آخر فنا ہو جائے گا، جسم تیرا نازک ہے وہ خاک میں مل جائے گا۔ جسم تیرا نازک ہے وہ خاک میں مل جائے گا۔ দুনিয়ার যত degree, doctor degree, ব্যারিস্টারি degree, engineering degree, যত ডিগ্রি আছে, সমস্ত ডিগ্রি যদি এক ফাল্লাত রাখা যায়, আল্লামা ইকবালর ডিগ্রিগিন যদি এক ফাল্লাত রাখা যায়, সমস্ত ডক্টর অলর ডিগ্রিত্তু বারে আল্লামা ইকবালর ডিগ্রির ফালা ভারী অইবো। এই আল্লামার জীবনী, আল্লামা ইকবালর জীবনীয়ান এক্কানা খুলি চঅগই। فکر دنیا کر کے دیکھا، ذکر دنیا کر کے دیکھا، فکر عقبیٰ کر کے دیکھ۔ ذکر دنیا کر کے دیکھا، فکر عقبیٰ کر کے دیکھ، سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ، سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ অ বন্দা, ধন দৌলতল্লা ফঅল অইলা, বিবি বাল বাইচ্চাল্লা ফঅল অইলা, মস্কেট দুবাইল্লা ফঅল অইলা, কোটিপতি অইবল্লা ফঅল অইলা, ব্যারিস্টার অইবল্লা ফঅল অইলা। সমস্ত বেগ্গুনত্তু তো সাদা কফনর হঅর ফরি বেগ্গিন ফেলাইতো কবরত যাগই ফরিবো। বউত জনর লই মহব্বত গইজ্যো দে বন্দা, এক্কানা আল্লার লই মহব্বত গরো না। سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔ سب کو اپنا کر کے دیکھا، رب کو اپنا کر کے دیکھ۔